130 บ่นี่ ขายส่วยบ่บัด สมน้ำหน้าบ่ เวียดนามสิเจอกับส่วย 20,500 ขายได้จังใด ถึงว่าบ่มีธงชาติ ขายได้จังใด ก็ยังว่าส่วย พ่อป้า ธงชาติ พ่อป้าบันตุ้ม ถึงว่าบ่มีธงชาติ เขาก็เฮ็ดเป็น ท่านฮ้อยใหญ่ ทุเรียนก็เฮ็ดเป็น ฮ้อยเวียบ้านหยังเกาะ บ้านหนองแลง เกิด เกิด ของไผล่ะ เฮ้ย สักเล่นดีๆ คัก บ่ฮู้ครับ เอ้า งัวตำกันพี่น้อง เบิ่งงัวเล่ผู้ไปก่อนพี่น้อง ผมเบิ่งไว้ตัวหนึ่ง 132 ประมาณนี้ ตัวนี้ 132 133 นะครับ ผมยืนอยู่สูงเลยพี่น้อง ส่วนอายุนี่บ่ได้เบิ่งฟันพี่น้อง น่าจะ 3-4 ปีแล้วนะ 4 ปี ได้ 32 ยาว เบิ่งท้ายคักๆ กัน เดี๋ยวเบิ่งแผ่นหลังนำ 32 หลังก็บ่ทันมีเนื้อปานใดนะ 32 โอ้ ยังขายดีนะครับ 22,300 บาท ตัวนี้ขายแล้ว 145 พี่น้องนะครับ บ่ได้เบิ่งฟัน 2-3 ปีได้นะครับ แต่ต้องเบิ่งฟันนะครับ จังสิรู้ นี่ 22,300 ตลาดนี่คึกคักนี่แหละพี่น้องนะครับ ตลาดส้มป่อยน้อยนะครับ เพราะว่านายฮ้อยต่างถิ่นหลายนะครับ สารคามนะครับ อุบล ร้อยเอ็ด สุรินทร์ บุรีรัมย์ ขอนแก่น มาเบิดนะครับเด้อ โคราชพวกนี้ก็มานะครับเด้อ 22,300 บาท เวียดนามก็เข้าพี่น้อง แล้วก็มีปัญหากันนิดหน่อยนะครับ คู่ปรับเก่าเขานะครับ เขาเคยปะทะกันมาแล้วอยู่แยกกันช่างคู่นี้ งัวหน้าบ่ตัวนี้ ได้มาจักโตมื้อนี้ มาห้าโต ขายเบิดแล้วบ่ โอ้ งัวยังได้ขายบอกน้องแน่นี่ นี่แต่งัวสิ โอ้ งัวผู้เด้อพี่น้องเด้อ งัวผู้นี่ฮอตมาแรงนะครับนะ มาห้าตัวขายหมด ขายเกลี้ยงเลยนะ เอาเบิ่งหันผมให้เบิ่งท้ายแล้วบ่ โอ้ พี่น้องขอโทษขออภัย โอ้ ฟันแท้ขึ้นสองคู่อยู่ มันบ่ได้เบิ่งชัดๆ พี่น้อง แท้หรือน้ำนมมันอยู่ โอ้ย งัว อ๋อ งัว 2-3 ปีแล้ว 3 ปีแล้วพี่น้อง งัวแก่แล้วล่ะขายดี นี่ถ่าย โอ้ นายฮ้างมาหลาย เวียดนามเขาหลายแฮงนะครับ บรรยากาศคึกคักพี่น้อง เนาะ ไปเบิ่งราคางัวผู้กันพี่น้อง 28,000 เขาให้ 28 145 ผมบ่รอก็บ่ซื้อ เบิ่งหางมันเปิดบักใหญ่นี่ หางมันก็บ่สวยเนาะ หางมันใหญ่นี่ เอานี่ของแท้นี่ ได้ 28,000 โอ้โห โอ้ ชาวบ้านซื้อต่อเสี่ยจู 28,500 ขายงัวผู้กับพี่น้อง เพราะผมเบิ่งงัวผู้ไว้สามตัวนะครับ ชาโลเล่ตัวหนึ่ง แล้วก็เป็นนี่แหละ บราห์มันหล่อๆ เนี่ยตัวหนึ่ง สองตัว โอ้ ซื้อ 28,500 ขายต่อ 30,000 เอากำไร 1,500 จับเชือกคราวเดียว เบิ่งเพิ่นขายเท่าใด ของไผ ของไผนี่ หมื่นแน่นิดหน่อย เลยมาว่าไปก็เลือกหัว จักพันบ่บ่า เพิ่นซื้อจักพัน หมื่นเท่าไหร่ หมื่นพอดีบ่ หมื่นพอดี บ่ทันได้ตกลงกันอยู่ เพิ่นสิซื้อ 20,200 โอ้ เออ 12,200 12,200 บาท สีแดง ประมาณนั่นแหละงัวนี่ อยู่ 10,000 10,500 12,000 แล้วแต่คนซื้อนะ เอาให้ 12,500 งัวปีหนึ่งเนาะนี่ เพิ่นลงมา ปี ลงมา ลงมา สูง 125 งัวเถือกบ่ติดดอก แต่ราคาเนี่ยมันสิติด 12,500 ไปนาดิ นั่นอิ่มน้อยๆ ตัวนึงหลายบาท ขายแล้ว เอ้า โอ้โห ขายแล้ว ขายตัวละ 3,500 งัวแดงนี่มันจ่อย งัวแดง งัวแดง มันจ่อย สันหลังมันจ่อย 125 คือกัน มันจ่อย ตัวแดงเขาให้พ่อหมื่นเต็มบ่ จ่อย นี่นะ มัน งัวตัวแดง ตัวนี้ให้ 2,000 โอ้ 12,000 ครับ เพราะว่าผมเอาทั้งคู่นี่ ตัวละ 2,500 ทั้งคู่ ผมก็ฮ้องเพลงสายัณตลอด โอ้โห โอ้ ซื้อเพลง โอ้ย เอาไปทั้งคู่เลย ผู้เสียสละ 12,000 เดี๋ยวเบิ่งเงาะ เอ้า กันว่างัวกินหัวหาง งัวยังบัว งัวกินหญ้าธรรมชาติ 12,000 โอ้ย มันสิตื่นพี่น้อง ตัวนี้ตื่น ตัวนี้ตื่น ตื่น ตัวนี้ตื่น เอาแค่นี้ โอ้ 130 อยู่นี่ สองถุง สอง บ่ฮอด บ่แม่นงัวสามหรอก 24,000 พี่น้อง เอ้า คุยกันก็ขายแล้วอยู่ 155 เกือบ 160 ผมก็ว่าอยู่ ผมถ่าย 30,000 มันสองสามตัวอาทิตย์เหมือน โอ้ มันก็สิซ้ำตัว 24,500 ละ อาทิตย์ก่อนผมถ่ายไป 24,000 พี่น้อง เวียดนามให้เด้อ ประมาณ เวียดนามให้ 20,000 150 นะครับ ให้ 20,000 ยาวดีครับ แล้วผมก็พยายามถ่ายพี่น้องเยอะที่สุดนะครับ เดี๋ยวผมก็ได้ออกเมือแล้ว เพราะว่าหมดแล้ว เลี้ยงงัวผู้มาสองตัว งัวอ้วนซื้อขึ้นรถบ่ได้พี่น้องนะ ได้ 20,000 ยาวอยู่งัวแม่นี่ ยาว เฮ้ย บ่แล้วอยู่พี่น้อง ค่อยพูดค่อยจากันอยู่